가자. 아. 야, 하늘에 빵꾸 뚫렸다, 야. 큰일 났다. 뭐 오늘 뭐 하겠냐, 이래갖고. 수영장 가야지요. 하나. 물 먹었어. 아율, 아율. 빠빠 먹고 자자. 응? 빠빠 먹고 코 할까? 혜라, 언제까지 잘 거야? 응? 빠빠 먹고 코 해야지. 빠빠 먹고 코 하자. 응? 아빠 순두부 끓여놨다고. 응, 끓여야지. 아유, 일어나. 빠빠 먹고 코 하자. 혜라, 빠빠 먹고. 아빠 밥 해놨어. 안 먹? 빠빠? 먹어주는 거야 한번? 내가 먹어주지 그런 거야? 먹어주지.
먹지 아유리가. 끝. 마지막. 아, 끝. 잘했어. 하율아, 우리는 12시 넘어야지 수영장 갈 수 있어. 지금 못 가. 오늘은 2시간씩밖에 못 가. 밖에 너무 춥잖아 지금 하율아. 그지? 여기서 조금 놀다가 가자. 어? 하율아. 알았지? 앉아. 이거 슈. 왜? 창피해? 퐁퐁퐁. 가지 왜? 가지. 제발. 아니 그게 안 돼. 보고 넣어야지. 보고 하려니까. 아침에 라면에 밥 말아 먹자. 컵라면에 밥 말아 먹자. 추우니까 따뜻한 거 먹자. 비 미쳤는데? 빗소리 봐, 야. 누가 보면 우리 백패킹 나오는 자리야. 왜 손으로 그래? 누구야? 아니라. 앉아. 야, 하늘에 빵꾸 뚫렸다, 야. 큰일 났다. 뭐 오늘 뭐 하겠냐, 이래갖고. 아? 뭐야, 이게. 뭐야, 이게. 또 이거 할 거야? 정하율. 잘못했지? 정하율. 여기가 하면 돼, 안 돼? 안 되지? 엄마 집에 있어. 엄마 여기 없어. 엄마를 왜 찾아? 끙. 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 한 번 더. 끙. 끙. 그래. 아빠 봐. 다 놀아. 됐어. 잘했어.
꽁! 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 하율이 음료수 줄까? 덤지게 싸셨네. 오줌 오지게 싸셨어. 네, 좋아하니까. 아빠 어지럽다. 어우 핑 돌아. 하율아 이모한테 가봐. 일로 와봐. 하율이요? 하율이 일로 와봐. 하율아. 하율아 이모. 이모. 하율아 이모한테 가. 우리 결혼 그거 하느라고. 아우 좋아. 하율이 보냈어. 엄마 내일 아침에 데려다 줄 거래. 그때 데려다 주신대. 그래요. 일찍 자.